నన్ను ఓడిపోయాడని చెప్పినోళ్ళు చాలా మంది, కానీ నా ఓటమికి నేను సంతకం పెట్టలేదు. నా కథ ఇంకా ముగియలేదు. వాళ్ళు చాప్టర్ క్లోజ్ చేశామనుకున్నారు, నేను బుక్ చేసా. వాళ్ళు దారి అయిపోయిందనుకున్నారు, నేను మ్యాప్ చేసా. నన్ను పాతి పెట్టమనుకున్న మట్టికే తెలియదు నేను విత్తనమని. చీకటి నన్ను మింగేస్తుందనుకుంది, నేను ఉదయం అవుతానని దానికి తెలియదు. ప్రతి కాదు వెనకాల ఒక చూద్దాం దాచుకున్నా, ప్రతి అవమానం వెనకాల ఒక అగ్ని దాచుకున్నా. నేను ఆగలేదు, దారి ఆగిపోయినా నేను మారలేదు. కాలం మారిపోయినా నా కథని రాసేది పరిస్థితులు కావు. నా కలం ఇంకా మూత పడలేదు. నా మూత పడలేదు. మూత పడలేదు. నా గురించి తీర్పు చెప్పిన వాళ్ళు నా కథలో గెస్ట్ రోల్స్ మాత్రమే. నేను నడిచిన దారిలో ముళ్ళు ఎక్కువ, అందుకే నా అడుగుల విలువ ఎక్కువ. గడియారం నన్ను లేట్ అంటుంది, కాలం మాత్రం వెయిట్ చేస్తుంది. ఎందుకంటే నేను చేరే చోటుకి త్వరగా వెళ్ళడం కాదు, సరిగా వెళ్ళడం ముఖ్యం. నేను ఆగలేదు, దారి ఆగిపోయినా నేను మారలేదు. కాలం మారిపోయినా నా కథని రాసేది పరిస్థితులు కావు. నా కలం ఇంకా మూత పడలేదు. మూత పడలేదు. నన్ను చూసి జాలి పడిన వాళ్ళు రేపు టికెట్ కొని ఫ్రంట్ రోలో చూస్తారు. నాకు అవకాశం రాలేదని అనుకున్నారు, నేనే అవకాశం అవుతానని ఊహించలేదు. నన్ను మర్చిపోయిన వాళ్ళు ఒకరోజు నా పేరునే గుర్తు పెట్టుకుంటారు. ఎందుకంటే నేను గెలవాలని కాదు, గుర్తుండిపోవాలని. గాలి ఎదురొస్తే గాలిపటం పైకి వెళ్తుంది, రాళ్ళు ఎదురైతే నది కొత్త దారి వెతుకుతుంది. అలాగే నా మీద పడిన ప్రతి భారమే నన్ను బలంగా చేసింది. నా ఓటమికి నేను సంతకం పెట్టలేదు, అందుకే నా గెలుపుకి ఇంకా చోటుంది. నా కథ ముగియలేదు, ఇంకా మొదలవుతోంది. వాళ్ళు చివరి పేజీ అనుకున్న కోటే, నేను మొదటి అధ్యాయం రాస్తున్నా. గుర్తు పెట్టుకో, ఓడిపోయిన వాళ్ళ కథలు ముగుస్తాయి, వదిలేసిన వాళ్ళ కథలు మాయమవుతాయి. కానీ ఆగకుండా నడిచిన వాళ్ళ కథలు చరిత్ర అవుతాయి.